전쟁터에서 깨달은 게 하나 있습니다. 환경 탓, 나라 탓, 부모 탓만 하고 있으면 내 인생은 딱 거기서 멈춘다는 겁니다. 핑계대는 순간 성장은 끝납니다. 잿더미 속에서도 우리는 내 삶을 다시 잡아야 했습니다. 비극을 탓할 시간에 발걸음을 한 뼘이라도 더 내디드십시오. 운명은 남이 바꿔주는 게 아니라 내 손으로 직접 끌고 나가는 겁니다. 멈춰 있지 말고 오늘을 사십시오.